তো ভয়েস ক্লিয়ার আছে সবার জন্য? অসুবিধা নেই, স্টার্ট করলাম আমি। তো আজকে যে পার্টটা পড়বো সেটা হলো হারমোনিক সিরিজ কিংবা হারমোনিক প্রগ্রেশন। বেসিক্যালি বলতে গেলে আমাদের বেসিক ডিটেলস অ্যাবাউট এপি অ্যান্ড জিপি আর ওভার। ওকে, এবার আমরা স্টার্ট করছি এইচপি থেকে। সো হোয়াট ইজ এইচপি? হারমোনিক প্রগ্রেশন। হোয়াট ইজ এইচপি? কারোর কোনো আইডিয়া? হারমোনিক প্রগ্রেশন নিয়ে কাদের আইডিয়া আছে বল? হারমোনিক প্রগ্রেশন হয়টা কি? দেখ, আমরা এতদিন ধরে সিকোয়েন্স অফ নাম্বারস দেখছিলাম, কেমন কেমন সিকোয়েন্স হয়, যেমন এপি জিপি সব সিকোয়েন্স ছিল। তো হারমোনিক প্রগ্রেশনে ভাব T1, T2, T3, T4, এইভাবে একটা একটা করে একটা সিকোয়েন্স অফ নাম্বারস আছে। হ্যাঁ, যারা নতুন এসেছিস তারা যদি কোনো টার্ম বুঝতে অসুবিধা হয় বা কিছু আমাকে বলবি, কোনো অসুবিধা নেই, আমি বুঝিয়ে দেবো। তো T1, T2, T3, T4 এইগুলো বলে সিকোয়েন্স অফ নাম্বারস হয়। এবার এরা যদি ইফ দে আর ইন এইচপি, তাহলে কি হয়? नेक्स्ट हेलो, क्योंकि কিছু বলছিস? आवाज ये आपका आवाज कट कट के आ रहा अभी सुनाई दे रहा है क्या ठीक से? है। हाँ भी। তাহলে কি হবে? 1/T1, 1/T2, 1/T3, 1/T4, এই যে টার্ম গুলো আছে এগুলো সবকিছু থাকবে হলো ইন এপি, দ্যাট ইজ অ্যারিথমেটিক প্রগ্রেশন। এবার যারা এতদিন ধরে ক্লাস করছিস তারা বল, হোয়াট ইজ অ্যারিথমেটিক প্রগ্রেশন? অ্যারিথমেটিক প্রগ্রেশন হয়টা কি বল? কেমন হয় অ্যারিথমেটিক প্রগ্রেশন? অ্যারিথমেটিক প্রগ্রেশন মানে হলো এই টার্মস গুলোর মধ্যে একটা কমন ডিফারেন্স থাকবে, দ্যাট ইজ দেয়ার শুড বি কমন ডিফারেন্স বিটুইন দিস টার্মস। Here common difference between these terms। ঠিক আছে, ফর এক্সাম্পল আমি বোঝাচ্ছি, কয়েকটা এক্সাম্পল দিলে তোরা বুঝে যাবি। দেখ, 1/2, 1/5, 1/8, 1/11, 1/14, এই জিনিসটা, দিস ইজ ইন এইচপি। এটা এইচপি তে কেন আছে? কারণ এর যে রেসিপ্রোকাল, প্রত্যেকটা টার্মের রেসিপ্রোকাল বল কেমন হবে দেখতে? 2, 5, 8, 11, 14 ডট ডট ডট, দে আর ইন এপি। ঠিক আছে, তারা সবাই কিন্তু এপি তে আছে, সেই জন্য। কাউকে বুঝতে কোনো অসুবিধা হলো এই পার্টটা? भैया। हाँ बोलिए।
भैया ये सारा टर्म एपी में है, इसलिए इसको एचपी बोलते हैं। इसका मतलब यही हुआ। एचपी में जब कोई सीरीज रहता है तो क्या होता है, वो सब टर्म्स का जो रेसिप्रोकल है, ये रेसिप्रोकल है ना, हाँ। ये सब रेसिप्रोकल्स है, ये सब एपी में हो गए। तो देखो 1/2 का रेसिप्रोकल 2 है, 1/5 का 5 है, 1/8 का 8 है, 1/11 का 11 है, 1/14 का 14 है। সো অল অফ দিস আর ইন এপি। এবার যারা নতুন এসছিস তারা দেখ এপি মানে ব্যাপারটা কেমন হয়ে গেল, দেখ এদের মধ্যে সেম কমন ডিফারেন্স। যারা নতুন এসছিস তারা বল 2 আর 5-এর মধ্যে কমন ডিফারেন্স কত হয়, মানে 2 আর 5-এর মধ্যে ডিফারেন্স কত? 3 5 আর 8-এর মধ্যে 3 8 আর 11, 3 দেখেছিস সেম ডিফারেন্স যাচ্ছে সবাইয়ের মধ্যে, সবকটা নাম্বারের মধ্যে একটা সেম ডিফারেন্স আছে, তাই তো? হ্যাঁ, हाँ তো ওইটাকেই বলে হলো কমন ডিফারেন্স। ঠিক আছে, এই জিনিসটাকে কমন ডিফারেন্স বলা হয়। তো দেখ যে এই টার্মস গুলো, এইটা এইচপি তে এই কারণে আছে, দিস টার্মস আর ইন এইচপি বিকজ 2, 5, 8, 11, 14 এরা সবকেও এপি তে আছে, ওকে, অ্যারিথমেটিক প্রগ্রেশনে আছে, কারণ এদের মাঝখানে যে ডিফারেন্সটা এগুলো সবকটার মধ্যে 3, এটার মধ্যে 3, এটার মধ্যে 3, এটার মধ্যে 3, এটার মধ্যে 3, এইভাবে সবকটার মধ্যে কমন ডিফারেন্স ইকুয়াল, ওকে। আচ্ছা, আরেকটা খুব কমন এক্সাম্পল যেটা দেওয়া হয় সেটা হলো 1/a, 1/a plus b, 1/a plus 2d, 1/a plus 3d, and this goes on. अच्छा, ये एचपी में क्यों है? बिकॉज इन सब टर्म्स का रेसिप्रोकल, राइट, a plus d, a plus 2d, a plus 3d, ये ये जो टर्म्स है ये सब कोई एपी में है, ओके। ऑल दिस टर्म्स आर इन एपी। ओके, एनी प्रॉब्लम? कोई ना दिक्कत? सर। সবাই বুঝতে পেরেছিস এই পার্টটা এখনো অব্দি? দেখ हाँ। যারা নতুন এসেছিস তাদের আমি বুঝতে পারছি প্রবলেম হবে, কিন্তু তাছাড়া যারা পুরনো আছিস তারা বুঝতে পারছিস তো ব্যাপারটা? हाँ भैया समझ आ रहा। ठीक है, अब देखो एपी, एपी का एक स्टैंडर्ड रूल है, नो टर्म ऑफ एपी कैन बी जीरो, ओके। ये याद रखना, नो टर्म ऑफ एपी कैन बी जीरो। এটা সবসময় মনে রাখবি। আর সেকেন্ড যেগুলো হলো, এই যে সেকেন্ড যে এক্সাম্পলটা দিলাম সেটা হলো মোস্ট জেনারেল ফর্ম অফ এপি, ওকে। দ্য মোস্ট জেনারেল ফর্ম অফ এপিটা হলো এই যে সেকেন্ডের যেটা এক্সাম্পলটা দিয়েছি, ঠিক আছে। আচ্ছা, নেক্সট পার্ট। মাঝে মাঝে স্ক্রিনটা ছোট বড় হচ্ছে, চাপ খাস না, অনেক কেউ জয়েন করছে তো সেই জন্য মাঝে মাঝে আমাকে গিয়ে অ্যাডমিট করতে হচ্ছে সবাইকে, সেই জন্য, আর কিছু না। আচ্ছা, এটা দেখ কোয়েশ্চেন, দেখ, টু বি অনেস্ট there is nothing much about harmonic progression, okay. Harmonic progression is this much only, এক দুটো ফ্যাক্ট আছে হারমোনিক প্রগ্রেশন এন্ড নাথিং মোর। তো হারমোনিক প্রগ্রেশন আমাদের তাড়াতাড়ি শেষ হয়ে যাবে, আমাদেরকে যা করতে হবে সেটা হলো হালকা ফুলকা কোয়েশ্চেন্স, মিক্সড এক্সাম্পলস অন এপিজিপি, এইচপি, এন্ড দেন তারপর আমরা অ্যারিথমেটিক মিন, জিওমেট্রিক মিন, ওই ব্যাপারগুলো পড়বো। হোয়াট ইজ অ্যারিথমেটিক মিন, হোয়াট ইজ জিওমেট্রিক মিন, এন্ড হোয়াট ইজ হারমোনিক মিন, ওকে। ওইটা পড়লে অনেকটা আমাদের আজকে এপিজিপি পার্টটা কমপ্লিট হয়ে যাবে। আই গেস আমার আর 3টে ক্লাস লাগবে এপিজিপি শেষ হতে, আজকে ইনক্লুডেড আর 2টো ক্লাস। এপিজিপি মোটামুটি ভালোভাবে কভার হয়ে যাবে, তারপর জাস্ট প্র্যাকটিস করতে হবে তোদেরকে। তো যেটা বলে দিলাম, এবার কোয়েশ্চেনটা হলো এইরকম যে
Everybody listen to it. A, B, C are in HP, Himachal Pradesh. Show that A minus B divided by B minus C equals to A by C. তো এইচপির আমরা আপাতত একটাই প্রপার্টি জানি, there is only one thing that we know about HP, and what is that? That is 1 by A, 1 by B, 1 by C. They are in AP. They are in AP. Okay, এটাই one of the property আমরা জানি. Henceforth we will use that property. So by property of AP, AP এর একটা property ছিল, if you remember guys, that is A, B, C are in AP, then B minus A is equals to C minus B. So I will be using this property only. So 1 by B minus 1 by A equals to 1 by C minus 1 by B. Okay. तो ये कैसा दिखने में बन जाएगा? This will become, it will turn out to be A minus B by AB is equals to B minus C by BC. Henceforth, इसको बस एक स्टेप अगर मैं ले जाऊं, that is this crisscrossing both side, I will get A minus B divided by B minus C equals to AB by BC. B and B gets cancelled out, and hence A by C. Therefore, A minus B by B minus C equals to A by C. Another property from this that can be derived, is 1 by B plus 1 by B equals to 1 by C plus 1 by A, which implies 2 by B is equals to A plus C by AC. This implies B by 2 equals to AC by A plus C, or B equals to 2AC by A plus C. Okay? এটা হলো দুটো প্রপার্টি. You don't have to remember, you have to remember this one. Okay, try to remember this one. এটা একটা HP এর অত্যন্ত ইম্পর্টেন্ট সিগনিফিকেন্ট প্রপার্টি দিস ইজ, and the other one, this one was just a part of the question and nothing else. Acha, any doubt up till now? Any doubt? Guys, response. Any doubt up till now? This is all the part I have discussed. Acha. Next thing. So, by the previous question, আমরা একটা জিনিস ডিরাইভ করেছি কি, that if A, B, C are in HP, then A minus B divided by B minus C is equals to A by C.
This is a thing that I have derived. Now, if I ask you guys a question that is related to this, that x, comma 5/4, comma 1/2 are in HP. Find x. Can you guys find x? What is x? Guys, সবাই চুপ হয়ে গেছিস, বল এর অ্যান্সার কি হবে? What is the answer to this question? सर 2 मिनट सर बता रहा हूँ कब। हाँ, सर 2 मिनट में इसका आंसर ही निकाल दो। मुझे सुनाई नहीं दे रहा तुम्हारा वॉइस, और थोड़ा सा जोर से बोलो। सर बस 2 मिनट आंसर ही निकाल रहा हूँ सर, 2 मिनट टाइम दीजिए। জাস্ট এই ফর্মুলাটাতে ভ্যালু পুট করতে হবে। দিস ইজ দ্য ফর্মুলা a মাইনাস b। -5/2। हाँ, -5/2। The value of x will be -5/2। इससे भी निकल सकता था, या फिर उसको ऊपर में जो फॉर्मूला और एक तो लिखा था, दैट b इक्वल्स टू 2ac बाई a प्लस c, दोनों से निकलेगा ये वाला चीज। Either I can use this one, b equals to 2ac plus a by c, or this one, and by using both I can have this answer. So let's find out. तो फर्स्ट टर्म निकालना था हमें x, तो आई कैन राइट इट एज x minus 5/4 divided by 5/4 minus 1/2 is equals to x divided by half. अब बस इसको नॉर्मली सॉल्व करना है। हो गया, x इक्वल्स टू -5/2। सबको क्या यही सोल्यूशन मिला है? कैन आई कंटिन्यू? भैया हाँ बोली। कुछ नहीं, मैं यही बोली कि मुझे भी यही आंसर मिला। अच्छा ठीक है। अच्छा
সায়ন ক্লাসে আছিস? সায়ন, ঠিক আছে, नेक्स्ट क्वेश्चन। भैया वो आपको मैसेज में रिस्पॉन्ड कर रहा है। ঠিক ভাই, কেউ আমাকে মেসেজে প্লিজ রেসপন্ড করিস না, কারণ আমি দেখতে পাচ্ছি না। হ্যাঁ, আমি একটা স্ক্রিনেই তো খুলে রেখেছি, সেই জন্য আমি মোস্টলি যে ওয়ান নোটের স্ক্রিনটাই খুলে রাখা আমার, তো আমি গুগলে মেসেজ করতে পারবো না, ওটা করে লাভ নেই। ঠিক আছে, যাই হোক, কোয়েশ্চেন, সরি কোয়েশ্চেন, দিস ইজ অ্যানাদার व्हाट कैन आई से प्रॉपर्टी। अच्छा, सबको धीरे अब एक एक करके बोलो। हार्मोनिक सीरीज में रेसिप्रोकल सबको एपी में रहता है, राइट? ये ट्रू है? हाँ जो टर्म्स हाँ रहता है भैया। हार्मोनिक सीरीज का, वो सब रेसिप्रोकल में रहते हैं। हम्म, ओके, सो बेसिकली हार्मोनिक सीरीज कैसा दिखता है? 1/a, फिर 1/a प्लस डी, फिर 1/a प्लस 2d, फिर 1/a प्लस 3d, राइट? लाइक दिस, where d is the common difference and a the first term, राइट? एपी में तो ऐसा ही था ना, ऐसा ही होता है ना? एपी का टर्म्स कैसा दिखने में होता है? ए प्लस डी, ए प्लस 2d, इस फॉर्म का होता है ना? हाँ भैया। राइट, ऐसे ही जाता है। तो अगर मैं बोलूं व्हाट इज द nth टर्म ऑफ द एचपी, साहिल बताओ तो nth टर्म फिर कैसा दिखेगा? हाँ हेलो हाँ, बोलो बोलो। सर, ये ऊपर वाले इक्वेशन का ना, a प्लस डी प्लस 2d वाला ना। हाँ हाँ, वैसे करके nth टर्म कैसा निकलेगा? श्रेया तुम बताओ nth टर्म क्या निकलेगा? आ, सर ए की जगह आर होगा, नहीं नहीं, रेसिप्रोकल। पहले मुझको बताओ, ये सब a एचपी पे प्लस है, ये भैया, एचपी में है। हाँ बोलो। इसका nth टर्म शायद ऐसे लिखेंगे ना, a प्लस n-1। ए प्लस n-1 हाँ, इनकम्प्लीट है, फिर तो मतलब n, बाई में लिखेंगे इनटू डी, ब्रैकेट में डी लगाएंगे, a हाँ प्लस n-1d, हाँ यही तो होगा। ब्रैकेट में d। दिस विल बी द nth टर्म ऑफ द एचपी ना। nth टर्म ऑफ एचपी मतलब क्या है? इसका जो रेसिप्रोकल होगा, रेसिप्रोकल वो क्या होगा? इसका जो रेसिप्रोकल है दैट इज बेसिकली a प्लस n-1d, एंड दिस इज nth टर्म ऑफ द एपी, nth टर्म ऑफ एपी, इसलिए ऐसे दिखने में होगा। और हेंस एचपी का जो nth टर्म होगा वो ऐसा ही दिखने में होगा। इसको बोलते हैं, मतलब दिस इज लाइक द स्टैंडर्ड फॉर्म ऑफ एचपी, स्टैंडर्ड फॉर्म ऑफ एचपी इसको बोलते हैं। रेसिप्रोकल सबको एपी में है तो ऐसा दिखेगा nth टर्म, ठीक है?
यही था, ऐसा कुछ बेसिकली उतना टफ कुछ नहीं है ये वाला पार्ट। एचपी बहुत सीरियसली बहुत इजी है, इसके एप्लीकेशन से मेन है। चलो यही है, एचपी में ज्यादा कुछ पढ़ाने लायक नहीं है। ओके, तो हम लोग बेसिकली थोड़ा सा क्वेश्चन ही सॉल्व करेंगे, फिर हम लोग अरिथमेटिक ज्योमेट्रिक मीन का पार्ट देखेंगे। अच्छा, क्वेश्चन, एक क्वेश्चन मैं पूछ रहा हूँ, चलो बताओ। Sum of three numbers in HP is 37. Sum of their reciprocal is 1/4. Find the numbers. तीन टर्म है एचपी में और तीनों का सम होगा 37, और उन लोग का जो रेसिप्रोकल है दैट इज बेसिकली एन एपी, उन लोग का सम होगा 1/4। सो फाइंड द नंबर। अच्छा, मुझको पहले सबको रिस्पॉन्स करो, किन किन को लग रहा है ये सॉल्व कर पाओगे। तो मैं जल्दी सॉल्यूशन नहीं दिखाऊंगा, मैं थोड़ा टाइम दूंगा, उसके बाद मैं सॉल्व करूंगा। ट्राई कर रहा हूँ। मैं ज्यादा टाइम नहीं दूंगा, चलो ट्राई करो। देखो हर टाइम मैंने ये चीज सिखाया हो, जब देर आर क्वेश्चन सॉल्विंग का मेथड सोचो। फर्स्ट ऑफ ऑल, whenever I am talking about three numbers are in AP, whenever I am talking about three numbers are in AP, मैं कैसे उसको लेता हूँ? A plus D, A माइनस D, ऐसे करके थ्री नंबर्स लेता हूँ मैं, हर टाइम कंसिडर करता हूँ। तो बेसिकली इन लोग का क्या होगा, तीनों का सम 1/4 होगा। उधर से मेरे को बेसिकली क्या मिलेगा, 3A इक्वल्स टू 1/4, विच इम्प्लाइज A इक्वल्स टू 1/12, राइट? किसी को कोई डाउट है इसमें? भैया These three terms are in AP, okay? These are in AP. और भैया HP इसका वाला तीन टर्म ऐसा होगा, 1/A plus D, 1/A, 1/A minus D, ओके? और इन तीनों का जो सम है, द सम ऑफ ऑल दिस थ्री नंबर्स, इन तीनों का जो सम होगा दैट इज 1/A plus D, 1/A, 1/A minus D. This is basically 37, okay? According to the question, 37.
এতদূর বুঝতে কারোর কি কোনো অসুবিধা হয়েছে তাড়াতাড়ি বল। भैया इसका आंसर 15 12 10 होगा क्या? क्या? इसका आंसर 15 12 और 10 होगा। हाँ करेक्ट, 15 12 और 10 होगा। सही बात है भाई, तुम क्लास 10 के बाद मैथ्स छोड़ के भी तुम अच्छे से काम कर रहे हो, चलो गुड वर्क। अच्छा, और किसी को कोई डाउट है? दिस इज द स्टैंडर्ड फॉर्म ऑफ एन एचपी, दिस इज द स्टैंडर्ड फॉर्म ऑफ एन एचपी, हेंस इन लोग का जो रेसिप्रोकल होगा a प्लस डी, a और a माइनस डी, these are in AP, okay, these are in AP. Now I know the sum of the AP is equals to 1 by 4. Hence from this one plus d और minus d cancel out हो रहा है 3a. 3a equals to 1 by 4. Henceforth a equals to 1 by 12. a का वैल्यू 1 by 12 आ रहा है इधर से। अब HP वाला जो कंडीशन दिया हुआ है आई विल बी यूजिंग दैट। सो इधर में क्या आएगा? 1 by a plus d, a का वैल्यू कितना था? 1 by 12. So I will be substituting all of that. So 1 by 12 plus d, राइट, यही आना है। तो 1 by কারোর কি কোনো ডাউট আছে এই পার্টটা নিয়ে এখন অবধি? Now d is coming out as plus minus 1 by 60. ক্যালকুলেশন আমি তোদেরকে সবাইকে দেখতে দেবো, একটু টাইম দে, আগে আমি সলভ করে দিই ব্যাপারটা। এখান দিয়ে আমি পেয়ে গেলাম ডি এর ভ্যালু অবধি, ঠিক আছে? কিছু নয়, এখানে জাস্ট ক্যালকুলেশনসই করেছি, আর এমন কিছু আহামরি রকেট সায়েন্স নয়, জাস্ট ক্যালকুলেট করেছি আমি ডি এর ভ্যালু ফাইন্ড করবার জন্য। ডি এর ভ্যালু প্লাস মাইনাস 1 by 60 পেয়েছি। তো যদি প্লাসটাও ইউজ করিস কিংবা মাইনাসও ইউজ করিস, ইউ উইল গেট দ্য সেম ভ্যালু। সো এখান থেকে আমি কি পাবো? এ মাইনাস ডি, এ আর এ প্লাস ডির ভ্যালু। তাহলে এ এর ভ্যালু কত ছিল? 1 by 12। হেন্সফোর্থ আমি এইগুলোকে প্লাগ ইন করলাম। তো 1 by 12 মাইনাস 1 by 60, 1 by 12, 1 by 12 প্লাস 1 by 60, ওকে? সেখান থেকে আমি কি পাচ্ছি? 4 by 60,
1/12 আর 6/60. Okay, that is 1/10. This is basically 1/10. This is basically 1/15. So because these are a minus d, a and a plus d, so these are AP wala terms. Okay, AP terms. So if I have to find HP মানে কি ছিল? Reciprocal of all of these. HP will be reciprocal of all of these terms. So reciprocal of 1/15 is only 15. Reciprocal of 1/12 is 12. Reciprocal of 1/10 is 10. So the three terms are 15, 12 and 10. কারোর কোনো ডাউট এই কোয়েশ্চেনটা নিয়ে? এবার দেখ, দাঁড়া আগে একটু মিনিমাইজ করে দিতে দে, তাহলে দেখতে পাবি তোরা। আমি এপির প্রপার্টিটা ইউজ করে আমি জানতে পেরে গেলাম যে এর ভ্যালু হলো 1/12। এবার সেটাই আমি এইচপি বলেছে the three terms are in HP and their sum is 37. So I am using that value of A and finding out the value of D. D এর ভ্যালু কি বেরোলো আমার প্লাস মাইনাস 1/60। যেই আমি এটা পেয়ে গেলাম, সেখান থেকে আমি এ মাইনাস ডি, এ আর এ প্লাস ডির ভ্যালু পেয়ে গেলাম। তো এই তিনটে ভ্যালু 1/15, 1/12 আর 1/10। and henceforth এই তিনটে এপিতে আছে, আর তাদের রেসিপ্রোকাল যেটা ছিল, দ্যাট ইজ রেসিপ্রোকাল লাইক দিস, দিস and this, এই তিনটে in HP, and henceforth this is the answer. বল কাদের বুঝতে অসুবিধা হয়েছে এটা? साहिल तुमने कैसा मेथड यूज करके ये वाला सॉल्व किए हो? भैया सेम आपका क्यों ना वही किया। कौन सा स्टार्ट किया? हेलो। हाँ, ये वाला मेथड यूज किए हो क्या? हाँ, अब जैसे आप किए ना वैसे ही किए। ঠিক আছে, অন্যরা অন্য কেউ কি সলভ করেছিলি সেটা এইভাবেই? আচ্ছা, যারা যারা আছিস মোটামুটি সলভ করতে পারিসনি, বুঝতে তো পেরেছিস এই ব্যাপারটা? हाँ भैया। এইটা এইটা হলো তিনটে টার্মস ইন এইচপি। এইচপি তিনটে টার্মস আমি এইভাবে ধরেছি, 1/a প্লাস ডি, 1/a, 1/a মাইনাস ডি। উল্টো করে লিখলেও কোনো যায় আসে না, দ্যাট ইজ 1/a মাইনাস ডি, 1/a, 1/a প্লাস ডি। যখন আমি এটা লিখছি তার মানে এদের এই টার্মস গুলো, পার্টিকুলার টার্মস গুলো রেসিপ্রোকাল, দ্যাট ইজ a প্লাস ডি, a মাইনাস ডি এন্ড a, এগুলো সবকটা এপি তে হয়ে গেল। বিকজ রেসিপ্রোকাল অফ হারমোনিক প্রোগ্রেশন ইজ অলওয়েজ ইন অ্যারিথমেটিক প্রোগ্রেশন। যে রেসিপ্রোকাল হয়ে গেল তখন আমি এদের দেওয়া আছে যে সাম অফ দ্য রেসিপ্রোকাল ইজ 1/4, তো সাম করলাম, সেখানে আমি পেয়ে গেলাম এর ভ্যালু 1/12। এর ভ্যালুটা আমি এখানে লগ ইন করলাম কিংবা সাবস্টিটিউট করলাম এইচপি টার্মস গুলোতে, যেখানে লেখা আছে সাম অফ দি এইচপি টার্মস ইকুয়ালস টু 37। সেখান থেকে আমি ফাইন্ড আউট করলাম ডি এর ভ্যালু। যে ডি এর ভ্যালু আমি ফাইন্ড আউট করে ফেললাম, তারপর আমি কি ফাইন্ড আউট করলাম, তার মানে এ মাইনাস ডি, এ আর এ প্লাস ডির ভ্যালু কি কি হচ্ছে। যেই আমি তিনটে ভ্যালু ফাইন্ড করে ফেললাম, তাহলে আমি এইচপি তে কি হচ্ছে সেটাও ভ্যালুটা ফাইন্ড এসে গেল, যে এইচপি তে তিনটে টার্ম কি কি ছিল। বুঝতে পেরেছিস? কারোর কোনো অসুবিধা এটা নিয়ে? গাইজ রেসপন্স কর, রেসপন্স কর। হ্যাঁ বুঝতে পেরেছি। ঠিক আছে সবাই? আচ্ছা, ইজি হ্যাঁ। একটা সাম দিচ্ছি, এটা সলভ করার চেষ্টা কর। ইট ইজ গিভেন, দাঁড়া লিখছি আমি।
1/a, স্ক্রিনটা বড় করে নিই। So it is given that 1/a plus 1/b, sorry, 1/c plus 1/a minus b plus 1/c minus b is equals to 0. You have to prove a comma b comma c are in HP. Okay, given b equals to a plus c, চল স্টার্ট কর। সলভ করার চেষ্টা কর এটাকে। পারবি এটা প্রুফ করতে? তোরা সলভ করছিস? করছি স্যার। হ্যাঁ, চেষ্টা কর।
টার্মটাকে সাজানো শেখ, তোরা টার্মস গুলো কেমন করে সাজাবি, সাজাতে না পারলে কিন্তু এগুলো করে লাভ নেই। দেখ, এ সি আর বি আর সি এ বি এইগুলোকে যদি আলাদা আলাদা ভাবে না নিস তাহলে কিন্তু এটাকে সলভ হবে না। তার মানে 1/a প্লাস 1/c মাইনাস বি একটা, আর এখানে 1/c প্লাস 1/a মাইনাস বি 2 নম্বর। এই দুটোকে এইভাবে দেখ, দুটো আলাদা আলাদা করে গ্রুপ করার চেষ্টা কর। হ্যাঁ সায়ন বল। হয়ে গেছে স্যার। হয়ে গেছে, পেয়েছিস? হ্যাঁ, লাস্টে ওই এসি বাই এ প্লাস সি ইজ ইকুয়াল টু বাই বি চলে এসছে। হ্যাঁ, তো 2.5 কি লিখেছিস তুই আবার এখানে? ওটা একদম ফার্স্ট কোয়েশ্চেনটা, যেটা -5/2 আনসার ছিল। ও, 9টা 4-এর সময় বেরিয়েছে, তার মানে 3 মিনিট আগে আমি পেয়েছি রেসপন্স। না, অনেক আগেই পেয়েছি, সরি, খেয়াল করিনি টাইম ভাই। যাই হোক, তুই মুখে বলে দিবি, আমার না মানে আমি দেখতে পাচ্ছি না কিছু মেসেজ ওয়েসেজ, আমি নোটিফিকেশন পেলাম তাই আমি খুলে দেখলাম। যাই হোক, ঠিক আছে, এটাকে এইভাবে সাজাতে মাইক হবে। কানেক্ট হচ্ছিল না। আচ্ছা ঠিক আছে, এটাকে এরকম যখন সাজিয়ে নিলি তোরা, তারপর দেখ এটা আরামসে এবার সলভ হতে শুরু করবে। ইকুয়ালস টু 0 লিখে দিলি। এবার দেখ এখানে এটাকে কেমন করে লিখতে পারবি তারপরে তোরা। এটা হয়ে গেল এ সি মাইনাস বি, আর উপরে হয়ে গেল সি মাইনাস বি প্লাস এ। সিমিলারলি এই পার্টটা যাচ্ছে এ মাইনাস বি সি, আর এটা যাচ্ছে এ মাইনাস বি প্লাস সি। ওপরে দেখ, the numerator for both of these terms are similar. আলাদা কোনো কিন্তু নিউমারেটর নেই, দুটোরই নিউমারেটর একদম সিমিলার দেখতে। henceforth আমি যদি দুটোকে কমন নিয়ে নিই, দ্যাট ইজ a plus c minus b, then I will get 1/a c minus b plus 1/a minus b into c, এইটা পেয়ে যাবো। এবার সিমিলারলি নেক্সট স্টেপ আমরা সলভ করব। a plus c minus b and এটা যেটা আছে ভেতরে, এটা কেমন দেখতে হয়ে যাবে, 2 of ac minus b a plus c ব্র্যাকেট ক্লোজ ইকুয়ালস টু 0। ঠিক আছে, হেন্সফোর্থ এখান থেকে আমরা দুটো কনক্লুশন পাবো। এই দুজন যে আছে, এই যে দুজন, একটা এইটা একটা এইটা, এই দুজনের প্রোডাক্ট হলো 0। দ্য প্রোডাক্ট অফ দিস টু নাম্বারস আর 0। ঠিক আছে, এইটুকু আমরা জানি যে দ্য প্রোডাক্ট অফ দিস টু নাম্বারস আর 0। প্রোডাক্ট দুটো নাম্বারে কখন 0 হয়, আইদার যদি এ 0 হয় কিংবা যদি এ 0 হয়। আচ্ছা, নাও এ যদি 0 হয়ে যেত, এই জিনিসটা যদি 0 হয়ে যেত, তাহলে আমরা লিখতাম এ প্লাস সি মাইনাস বি ইকুয়ালস টু 0। দ্যাট ইমপ্লাইজ এ প্লাস সি ইকুয়ালস টু বি। এ প্লাস সি ইকুয়ালস টু বি যেই পেয়ে গেলাম আমি, কিন্তু আমার তো কন্ডিশন কোশ্চেনে কি ছিল, এ প্লাস সি ক্যান নট বি ইকুয়ালস টু বি, তার মানে এই কন্ডিশনটা রং। হেন্সফোর্থ আমাকে এই কন্ডিশনটা দিয়ে কাজ করতে হবে। তাহলে আমি কি পাবো, 2ac ইকুয়ালস টু বি এ প্লাস সি, ওকে, অর বি ইকুয়ালস টু 2ac বাই এ প্লাস সি। আর এটা তো হারমোনিক সিরিজের প্রপার্টি। এটাই তো এটা প্রপার্টি। হেন্সফোর্থ এটা প্রুফ হয়ে গেল না, এই তিনজন হারমোনিকে আছে। এগুলো কিন্তু কোয়েশ্চেন যখন তোদেরকে ক্যাটে দেবে উল্টো ভাবে লিখবে, বলে দেবে দেন এ বি সি আর হোয়াট, নি লিখবে এপি জিপি এইচপি এজিপি, এরকম করে লিখে দেবে। ওই সময় কিন্তু তোদেরকে সলভ করতে হবে এটাকে বুঝে যে এটা কোন সিরিজে আছে। ওকে, কারো কোনো ডাউট এটা নিয়ে? হ্যাঁ, কারোর কি কোনো ডাউট আছে?
भैया थर्ड स्टेप ठीक से बताइए मेरे को। कौन सा स्टेप बताओ? थर्ड वाला, इसमें है ना ए सी माइनस बी प्लस फिर नीचे ए, यहाँ हाँ वही वाला वही वाला। इसके बाद वाला स्टेप कैसे है वो, मतलब इसके सेकेंड स्टेप में कैसे गया वो? सेकेंड स्टेप तो जस्ट इन दोनों को मल्टीप्लाई किया, ऊपर का सॉल्व किया, तो इधर से सी माइनस बी आ गया और इधर में ए हो गया, इसलिए ऐसा दिखने में हो गया दोनों का। फिर मैं नहीं दोनों का न्यूमरेटर को कॉमन ले लिया, अच्छा तो ये ऐसा बन गया 1/a। देखो मैं इधर में और एक बार सॉल्व करके दिखा रहा हूँ। ये क्या है दिखने में, ऐसे ही खोल दो तो ऐसा दिखेगा ना, 1/ac माइनस ए बी प्लस 1/ac माइनस बी सी। अब इन दोनों को अगर तुम ऐड करोगे तो कैसा बनेगा दिखने में, ये डिनोमिनेटर समथिंग बन गया। यू डोंट केयर डिनोमिनेटर का क्या होगा, डिनोमिनेटर कुछ एक बन गया। ऊपर में देखो कैसा बनेगा, ए सी माइनस बी सी प्लस ए सी माइनस ए बी। ये कैसा दिखना होगा, दो ए सी है इसलिए बन गया 2ac, और इधर में माइनस बी सी और माइनस ए बी, तो हो जा रहा है 2ac माइनस बी कॉमन ले लिया तो बन जाएगा तुम्हारा a प्लस सी। ऐसा बन गया। डिनोमिनेटर का कोई कुछ फर्क क्यों नहीं पड़ रहा है, डिनोमिनेटर हम लोग पकड़ के जीरो के साथ मल्टीप्लाई कर दे रहे हैं, इसलिए कोई फर्क नहीं पड़ रहा है। ओके, अच्छा অন্য কেউ যার বুঝতে অসুবিধা হয়েছে কোন স্টেপ? ঠিক আছে, চ একটা ইজি কোয়েশ্চেন দেওয়া যাক। pth, qth and rth term of a hp, ঠিক আছে, of a hp are respectively a b c। ঠিক আছে, প্রুফ, প্রুফ না, ফাইন্ড দ্য ভ্যালু of q minus r bc plus r minus p ca plus p minus q ab। এই টোটাল জিনিসটা ভ্যালু ফাইন্ড কর, what will the value of this? Find the value of this। কাউ যদি কোয়েশ্চেনে কোনো ডাউট থাকে আমাকে জিজ্ঞেস কর।
Just use the properties of an AP, arithmetic progression, and solve this question. Nothing more. আমাকে কেউ বল if pth qth and rth term of a HP are abc, এইটা আমরা জানি। pth টার্মটা হলো a, qth টার্মটা হলো b, rth টার্মটা হলো c। আচ্ছা, pth টার্ম অফ a HP হারমোনিক প্রোগ্রেশন আর তার রেসিপ্রোকাল করে দিলে পেয়ে যাব আমি অ্যারিথমেটিক প্রোগ্রেশন। বাট স্টিল ওই এপিটার জন্য তো সেটা একটা pth টার্মই থাকবে, তাই না? তো ক্যান আই রাইট দ্যাট 1/a is pth term of the AP. Similarly, 1/b and 1/c is qth is rth term of the AP. রাইট, লিখতে পারি এটা আমি। আচ্ছা, তাহলে কি আমি এইভাবে লিখতে পারবো 1/a equals to a plus p minus 1 b, 1/b equals to a plus q minus 1 b, 1/c equals to a plus r minus 1 b। লেখা যাবে এই ব্যাপারগুলো? বল, এইটুকুনি অব্দি কারোর কি অসুবিধা আছে? এটা লেখা যাবে এরকম? দাদা এটা কি ওই nth টার্মের ফর্মুলাটা দিয়ে লিখলে? ইয়েস, একদম nth টার্মের ফর্মুলা দিয়ে লেখা যাবে এটা। henceforth এবার দেখ ইকুয়েশন 1 আর 2 টা দেখ। ইকুয়েশন 1 and 2, এটা থেকে আমি কি পেতে পারি? if I subtract both of them, what will I get? 1/a minus 1/b equals to p minus 1d minus q minus 1d এরকম। henceforth p into d minus d minus q into d plus d, d আর d এখান দিয়ে কেটে গেল, hence d টাকে যদি বাইরে আনি it will become p minus q, আর এখান দিয়ে পেয়ে যাব b minus a by ab। ঠিক আছে, এবার আমাকে কার ভ্যালু ফাইন্ড করতে বলেছে? প্রথমে দেখ এইরকম একটা আছে, ইফ ইউ দেখ থার্ড টার্মটা কেমন ছিল দেখতে, এইরকম দেখতে ছিল কিনা, p minus q ab, দ্যাট ইজ এই দেখ থার্ড টার্মটাকে দেখ p minus q ab, তাহলে p minus q ab টা তাহলে কেমন দেখতে যাবে এইখান থেকে? এটা যদি এরকম ছিল তার মানে ইট উইল বিকাম লাইক দিস, p minus a by d equals to p minus q ab। এইটুকুনটা বুঝতে পেরেছি সবাই? হ্যাঁ, হ্যাঁ স্যার আনসার কি 0 আসছে? হ্যাঁ, answer 0, the value is 0। সিমিলারলি অন্যগুলো যখন তোরা ফাইন্ড করবি দেখবি এইরকম ফর্মেই আসবে। এটা একটা যেমন b মাইনাস a ফর্মে এসছে, অন্যটা দেখবি c মাইনাস b ফর্মে আসছে, একটা a মাইনাস c ফর্মে আসছে, সবগুলো এইরকম ফর্মেই আসবে। ঠিক আছে, তো ইট উইল লুক লাইক দিস, ইট ইজ লাইক c মাইনাস b বাই d, একটা হয়ে যাবে a মাইনাস c বাই d, একটা হয়ে যাবে b মাইনাস a বাই d।
এবার এই তিন ব্যাটার সাম করলে কি হবে, এই তিনজনকে সাম করলে কি হয়ে যাবে, ডি তো ডি এর মতন আছে, ওপরে কি আছে এখানে প্লাস সি, মাইনাস সি কেটে গেল, প্লাস বি মাইনাস বি কেটে গেল, প্লাস এ মাইনাস এ কেটে গেল, তার মানে কি হয়ে গেল 0/d, তার মানে ভ্যালুটা 0 এসে গেল তোদের ভ্যালু, এটাই তো অ্যান্সার 0। পারলি বুঝতে তোরা এটা? আর বুঝতে কোনো অসুবিধা? হ্যাঁ, नहीं भैया। सब क्लियर एकदम? हाँ भैया। ओके। অন্যরা বল, বুঝতে কারো কি অসুবিধা আছে এটা? তাহলে আমি নেক্সট সাম নেব। মোটামুটি এপি জিপি আর এইচপি কিন্তু শেষ হয়ে গেছে, এবার আস্তে আস্তে আমরা প্র্যাকটিস অন্য জিনিসের ওপর ঢুকবো কিন্তু। তো বলে ক্লিয়ার হয়েছে এই পার্টটা? हाँ भैया समझ गया। অন্যরা? अंकिता गर्ग, हाँ भैया समझ गए। शिवम? शिवम का छोड़ दो, बैल्कनी में बहुत नॉइज होता है, उसको मत बुलाते हैं। শিবম বুঝেছি, শিবম, শিবম চক্রবর্তী, না শিবম কি চক্রবর্তী ছিল, আমি ভুলে গেছি তো, সারনেম ভুলে গেছি। ওই শিবম ক্লাসে নেই। আচ্ছা তোরা দুজন সম্প্রীতি আর রোহান, তোরা কি বুঝতে পারছিস একটু হলেও কিছু, নাকি একদম মাথার উপর দিয়ে যাচ্ছে? না স্যার, বুঝতে পারছি কিছু, মানে একটু ডাউট আছে, ওগুলো আগের তোদের ভিডিওগুলো কি ক্লাস দেখে 11-12 ক্লিয়ার ম্যাথস হয়নি। ছিল? না, 11-12 ম্যাথস ছিল না তোর? না ছিল না। আহ, আর সম্প্রীতি তুই কি বুঝতে পারছিস? না দাদা, একটু প্রবলেম হচ্ছে, মানে আগের দুটো ক্লাস করিনি তো ওই জন্য প্রবলেম হচ্ছে। তোর কি 11-12 ম্যাথস ছিল? হ্যাঁ, আমার পিওর সায়েন্স ব্যাকগ্রাউন্ড ছিল, ও, ঠিক কিন্তু আছে, তারপর ইংলিশ লিটারেচার নিয়ে পড়ার পরে অনেকটা গ্যাপিং হয়ে গেছে, ওই জন্য প্রবলেম হচ্ছে। ঠিক আছে, ঠিক আছে, কোনো ব্যাপার না, আস্তে আস্তে ক্যাচ আপ হয়ে যাবে, ডোন্ট ওয়ারি। হুম। আচ্ছা অন্যরা আই গেস বুঝতে পেরেছিস, সায়ন, শিবং, সাহিল, রূপশ্রী বুঝতে পারছিস তো? হ্যাঁ দাদা বুঝতে পারছি। আর অঙ্গনা? হ্যাঁ। ওকে, ঠিক আছে, আমি কন্টিনিউ করছি তাহলে। এগুলি মোটামুটি এপিজিপি সাম, এইচপি সাম। এবার একটা পার্ট পড়াচ্ছি, মানে এপিজিপি একটু মিসেলেনিয়াস টাইপের এক দুটো কোয়েশ্চেন, যেমন যদি আমি বলে দিই, দিস ইজ আ ভেরি গুড রেজাল্ট অলসো, দিস ইজ আ কোয়েশ্চেন and a important result. Well, this is a question and also an important result. এই কোয়েশ্চেনটা সবাই একটু বোঝার চেষ্টা কর। I say I am giving you this information that A, B, C are three positive numbers, okay? Three positive numbers.
Now A, B, C are in AP, GP and HP. তিনটেতেই আছে, AP তে আছে, GP তে আছে, HP তেও আছে। ওকে, তো find their values। এবার AP, GP আর HP তিনটের কন্ডিশন, এইটা সবাই মনে রাখ। সবাই একজন একজন করে বল। साहिल पहले बोलो AP का कंडीशन क्या होता है? What happens when two numbers are in AP? AP का कंडीशन क्या होता है? हाँ साहिल, हाँ मुझे बता रहा हूँ। AP का कंडीशन क्या होता है? সায়ন, AP এর কন্ডিশন কি হয় রে? স্যার দুটো ডিফারেন্সটা সেম হবে। একদম, B minus A equals to C minus B। এটা দিয়ে ইমপ্লাইজ হয় যে 2B equals to A plus C আর B equals to A plus C by 2। ঠিক আছে, এটাই ইমপ্লাই হয়, রাইট? কোনো অসুবিধা নেই এটা। ओके, नेक्स्ट। श्रेया तुम बताओ जीपी में क्या होता है? जब 3 नंबर एबीसी जीपी में होता है तब क्या होता है? এই তিনটে কিন্তু খুব ফেমাস কন্ডিশনস। दिस हैज टू बी ट्रू फॉर बीइंग एन एपी। सिमिलरली जीपी के लिए और एक कंडीशन है, व्हाट इज दैट? सर एक्चुअली मैंने एपी बहुत अच्छे से कर लिया है, जीपी में अभी थोड़ा कर रही हूँ, आइडिया तो थोड़ा है ना, प्रॉब्लम। दोनों के बीच में कॉमन डिफरेंस, कॉमन रेशियो सेम होता है, इतना तो पता ही है ना? हाँ हाँ हाँ, ये पता है, ठीक है। तो कैन आई राइट इट लाइक दिस? 3 नंबर है, ए बी सी, ऐसे 3 नंबर है, तो आई कैन राइट इट लाइक दिस, बी बाई ए इक्वल्स टू सी बाई बी। ऐसे लिख सकता हूं मैं, हाँ भैया। क्योंकि दोनों का बीच में जो रेशियो होता है, कॉमन रेशियो, वो सेम होता है दोनों में, इसलिए आई कैन हाँ राइट इट हाँ लाइक दिस। ओके, तो ये ऐसा दिखने में बन जाएगा, बी स्क्वायर इक्वल्स टू ए सी और इम्प्लाइड बी इक्वल्स टू रूट ओवर ए सी, ऐसा बन जाता है, राइट? हाँ। अच्छा अंकिता, लास्ट दिन मैंने ऑफलाइन क्लास में भी ये समझाया था और अभी और एक बार भी बोल चुका हूँ, एचपी में ऐसा ही और एक कंडीशन होता है हार्मोनिक प्रोग्रेशन में, वो क्या है? व्हाट इज द कंडीशन इन एचपी? बताओ, एचपी में और एक कंडीशन क्या होता है? एपी का जैसा एक कंडीशन दिया मैंने, जीपी का एक दे दिया, एचपी में कैसा होता है कंडीशन? भैया रेसिप्रोकल होता है। रेसिप्रोकल क्या होता है? किसका रेसिप्रोकल होता है? सब 3 नंबर बोला ना, ए बी सी, तो उसका मैंने स्टार्टिंग में एकदम क्लास के स्टार्टिंग में 2 प्रॉपर्टी बोला था मैंने, वही मैं पूछ रहा हूँ। B is equals to 2AC divided by A plus C. एकदम एकदम करेक्ट, P इक्वल्स टू 2AC डिवाइड बाई A प्लस C। ओके, ये हो गया 3 कंडीशन। अब मैं अप्लाई करूंगा ये तीनों कंडीशन। ओके, देखो, आई हैव गॉट दिस वन एंड दिस वन। अब मैं इन दोनों को अप्लाई किया, बी स्क्वायर इक्वल्स टू ए सी और बी का वैल्यू है ए प्लस सी डिवाइड बाई 2। इसको अगर मैं अप्लाई करूं तो कैसा दिखेगा? a plus c divided by 2, this whole square is equals to ac. Henceforth I can get that a plus c is whole square equals to 2ac। आ गया ये वाला पार्ट, कोई दिक्कत किसी को? My bad, 4ac। Hence, I can also write a plus c whole square minus 4ac equals to 0।
जिधर से मुझको मिल जाएगा a माइनस सी का होल स्क्वायर इक्वल्स टू 0, ये पार्ट मुझको मिल गया. सो देन आई कैन राइट इट एज a इक्वल्स टू c. किसी को कोई दिक्कत है ये वाला पार्ट में अभी तक? ये वाला जो पार्ट मैंने समझाया, फिर से बताइए ना एक बार. देखो एपी का प्रॉपर्टी क्या है, b इक्वल्स टू a प्लस सी बाई 2, मैं इधर लिख दिया. और जीपी का प्रॉपर्टी क्या था, बी स्क्वायर इक्वल्स टू ए सी. तो b इक्वल्स टू ए सी बाई 2 उधर में सब्स्टिट्यूट कर दिया, b की जगह सब्स्टिट्यूट कर दिया. अच्छा. तो ये जो वैल्यू था इसके अंदर सब्स्टिट्यूट कर दिया. ओके, देन ये ऐसा दिखने में बन जाएगा, राइट? अब 2 का स्क्वायर कितना होता है, 4 होता है. 4 को मैं इस साइड ले आया तो a प्लस सी का होल स्क्वायर इक्वल्स टू 4ac बन गया ये वाला पार्ट. कोई प्रॉब्लम? अब बोलो a प्लस सी का होल स्क्वायर क्या होता है, a स्क्वायर प्लस सी स्क्वायर प्लस 2ac, यही होता है, राइट? हाँ भैया. तो a प्लस सी का होल स्क्वायर माइनस 4ac लिख देने से कैसा बन जाएगा, a स्क्वायर प्लस सी स्क्वायर प्लस 2ac माइनस 4ac which is equals to a square plus c square minus 2ac, right? Which is nothing but a minus c का whole square, यही बन जाएगा. हाँ भैया. a minus c का whole square equals to 0 का मतलब क्या है, a minus c equals to 0 और a equals to c. हो गया? समझ आया पूरा? हाँ भैया. कोई दिक्कत? नहीं भैया. अच्छा, अब यही चीज अगर मैं, मुझको मिल गया a इक्वल्स टू सी, मुझको क्या मिला, a इज इक्वल्स टू सी. अब मुझको पता है b इज इक्वल्स टू a प्लस सी बाई 2. अगर मैं ऐसा लिख दूं, a की जगह मैं c को सब्स्टिट्यूट कर दूं तो b कैसा बन जाएगा, c प्लस सी बाई 2 विच इज इक्वल्स टू 2c बाई 2 विच इज इक्वल्स टू c. हेंसफोर्थ मुझको ये भी मिल रहा है, b इज इक्वल्स टू c मिल रहा है. कोई प्रॉब्लम इसमें भी? हाँ, समझ आया क्या तुम लोगों को ये वाला पार्ट, b इक्वल्स टू c कैसे हुआ, समझ आया? हाँ सही से भैया. बताओ. हाँ भैया समझ गया. तो ये दोनों डेरिवेशन से मैं ये नहीं बोल सकता दैट इज a इक्वल्स टू b इक्वल्स टू c, तीनों ही सेम है. ओके, ये मैं बोल सकता हूँ. हेंसफोर्थ इस क्वेश्चन का मतलब क्या होगा, ये कंडीशन कब ट्रू होता है, 3 नंबर कब एपी जीपी और एचपी में होते हैं, व्हेन ऑल ऑफ देम आर इक्वल. ये मुझको समझाना था. जब तीनों का वैल्यू इक्वल होता है तभी इन लोग एपी जीपी और एचपी तीनों में रहते हैं, समझे? कोई डाउट ये वाला पार्ट लेके, ये वाला क्वेश्चन लेके? किसी को कोई डाउट है ये वाला क्वेश्चन से? ना भैया. ठीक है. सिमिलरली और एक क्वेश्चन है, फिर मैं अलग कुछ लेके अलग कुछ टॉपिक लेके बात करूंगा. ये लास्ट और एक क्वेश्चन करवा देता हूँ, फिर कोई और एक टॉपिक लेके बात करते हैं. चलो,
ए बी सी 3 नंबर है इन HP, बी सी डी 3 नंबर है इन GP, और लास्टली सी डी ई 3 नंबर है इन AP। तुम लोग को क्या फाइंड करना है? E इक्वल्स टू लिखा हुआ है ए बी का होल स्क्वायर डिवाइडेड बाई 2A माइनस बी का होल स्क्वायर। ट्रू और फॉल्स कौन सा होगा, ट्रू है या फॉल्स है? फाइंड करो। बस क्या है, ट्रू है या फॉल्स आ रहा है? স্যার ট্রু আসছে। ট্রু আসছে?
কিভাবে সলভ করলি, মানে পুরো টেকনিক্যালি সলভ করেছিস? আমি তো ফার্স্টে সব করে যে কন্ডিশন গুলো আছে ওগুলো লিখে নিয়েছি। হ্যাঁ, দেন ইতে গিয়ে আমি ডিটাকে ওই সি অ্যান্ড বি দিয়ে সাবস্টিটিউট করলাম। তারপরে ওখান থেকে আমি যে ইকুয়েশনটা পেয়েছি ওটা হচ্ছে ই ইজ ইকুয়াল টু সি স্কোয়ার বেসিক্যালি বাই তুই ই সি ডি এগুলো সব ইকুয়েশন গুলো পেয়েছিস, তারপরে এ বি তে সাবস্টিটিউট করেছিস, তাই তো? একদম একদম, হ্যাঁ হ্যাঁ এভাবে করেছি। ঠিক আছে, একদম ওটা কারেক্ট প্রসেস আছে সেটা করার। আমি আরেকটা প্রসেসে ভাবছিলাম যে অন্য কেউ কি পেয়েছিস, ট্রু পেয়েছিস এই ব্যাপারটাকে? আমি ভাবলাম যে এভাবে এটাও ট্রুই আসবে, এটাতে আই গেস একটু খাটনি কম হতে পারে। দেখ, এবিসি কি এইচপি তে আছে, আমি কি তিনটে নাম্বার এরকম অ্যাজিউম করে নিতে পারি, 1/2, 1/4 আর 1/6 নিতে পারি তো এইচপি? 1/4, 1/6 আর তাহলে 1/9, এটা কিসে হয়ে যাবে, ইন জিপি হয়ে যাচ্ছে। আর তাহলে লাস্টলি তিনটে নাম্বার যে তিনটে আসবে সেটা হয়ে যাচ্ছে 1/6, 1/9 আর এই টার্মটা, ঠিক আছে, সি ধরে নে। তো আমরা তো অলরেডি জানি p ইকুয়ালস টু ac বাই 2, a প্লাস c বাই 2, তো 1/9 ইকুয়ালস টু a, যেটা হচ্ছে 1/6 প্লাস c বাই 2। তো এখান দিয়ে 2/9, এখান দিয়ে 6 এর ভ্যালু আর c এর ভ্যালুটা বেরিয়ে যাবে, সেটা বেরোচ্ছে 1/18। ঠিক আছে, সরি ই এটা। তো আমি তিনটে সিরিজ পেয়ে গেলাম, একটা 1/2, 1/4, 1/6, এটা এপি তে, দেখ এইচপি তে আছে কারণ 2, 4, 6 এপি তে হলো। 1/4, 1/6, 1/9 এইটা জিপি তে আছে, দেখ মাল্টিপ্লাইড বাই 1.5, মাল্টিপ্লাইড বাই 1.5, সেই জন্য দেখ জিপি তে। আর লাস্টলি এটা 1/6 কমা 1/9 কমা 1/18, এটা আবার দেখ এই তিনটে আছে হলো ইন এপি। ঠিক আছে, হলো তো, কোনো অসুবিধা নেই এই পার্টটা নিয়ে আমার। তো কি বলেছে, ই ইজ ইকুয়ালস টু, ই মানে হলো এইটা 1/18 ইজ ইকুয়ালস টু কি দেওয়া আছে, এ বি স্কোয়ার, এ হলো 1/2, বি স্কোয়ার হলো 1/16 ডিভাইডেড বাই এ মাইনাস বি, সরি 2a মাইনাস বি, 2a মানে হলো 1 আর বিটা হয়ে যাচ্ছে 1/4, এইটা তার হোল স্কোয়ার। তো 2a মাইনাস বিটা এটা হয়ে যাচ্ছে তার মানে 3/4, তো 3/4 এর হোল স্কোয়ার কত হয়ে যাচ্ছে, 1/32, আর 3/4 এর হোল স্কোয়ার হচ্ছে 9/16। এটাকে ক্যালকুলেট করলে কত আসবে, 1/18 চলে আসবে কিনা, হেন্স 1/18 ইজ ইকুয়ালস টু 1/18। হলো, প্রুফ হলো, একটু একটু কি ইজি হলো এটা? হ্যাঁ এটা অনেকটা ইজি। তো এইভাবেও করা যেতে পারে। অন্যরা বুঝতে পেরেছি সেই পার্টটা? আর কোনো অসুবিধা এটা নিয়ে? সবাই বল, সবাই রিপ্লাই কর, রিপ্লাই কর। কারোর কি কোনো অসুবিধা আছে এটা নিয়ে? আচ্ছা তোরা না কি, স্যার, আচ্ছা তোরা কি এইটার কি অ্যাকচুয়াল প্রুফটা দেখতে চাস, অ্যাকচুয়াল প্রুফটা কেমন করে করতে হয়? এটা তো আমি একটা শর্টকাট লাগিয়ে করে দিলাম, কিন্তু অ্যাকচুয়ালি যদি তোদেরকে এটাকে প্রুফ করতে হয় তাহলে দাঁড়া দেখাচ্ছি। এই দেখ, যেমন করে আমাকে সায়ন বললি তো, আমাকে প্রুফটা তখন তুই বললি তো। হ্যাঁ স্যার। হ্যাঁ, তাহলে অ্যাকচুয়াল প্রুফটা হবে এইরকম, এবিসি তিনজন এইচপি তে আছে, হেন্সফোর্থ আমি এটাকে এরকম করে লিখতেই পারি, পি ইজ ইকুয়ালস টু 2ac a প্লাস সি, রাইট? সিমিলারলি বিসিডি জিপি তে আছে, hence c স্কোয়ার ইকুয়ালস টু বিডি। আর
লাস্টলি সিডিই এপি তে আছে, সিডিই এপি। এমস আমি এটাকে লিখে দিতে পারি ডি ইজ ইকুয়াল টু সি প্লাস ই বাই 2। এরকম করে সবকটা ভ্যালু লিখে দিলাম আমি এর মধ্যে যা যা আছে। এবার কাজ আসছে আমার হলো রিপ্লেসমেন্টের, কাকে কিভাবে রিপ্লেসমেন্ট করব আমি। তাহলে ফার্স্ট অফ অল আমাকে বার করতে হবে কার ভ্যালু, এই ই ব্যাটার ভ্যালু। তাহলে এখান থেকে আমি ই কি পাবো, ই ইজ ইকুয়াল টু 2d মাইনাস সি, এটা পাচ্ছি আমি ই ইকুয়াল টু 2d মাইনাস সি। এবার ডি আমি কোথায় পাচ্ছি, এইখানে পাচ্ছি আমি ডি, ডি ইকুয়াল টু সি স্কোয়ার বাই বি, তাহলে ই ইকুয়াল টু 2 সি স্কোয়ার বাই বি মাইনাস সি, এরকম একটা পেলাম, সি স্কোয়ার বাই বি মাইনাস সি। এবার কি করা যেতে পারে, আমাকে ইটাকে এ আর বি ফর্মে আনতে হবে। এ বি আর সি কোথায় আছে এর মধ্যে, এই ইকুয়েশনটা দেখতে পাচ্ছিস তোরা, এই ইকুয়েশনটাকে কি আমি এমনি লিখতে পারি, এ বি প্লাস এ সি সরি প্লাস বি সি equals to 2ac, hence ab equals to 2a minus b into c, এরকম লিখে দিতে পারি। সেখান থেকে আমি শুধু c এর ভ্যালু পেয়ে যাব ab বাই 2a মাইনাস b। এবার এইখানে যদি আমি c এর ভ্যালু গুলোকে রিপ্লেস করে দিই তাহলে আমি পেয়ে যাব। বাট এটা বলতে গেলে হ্যাঁ সত্যি এটা কিন্তু অনেকটা বড় মেথড, এটা অনেকটা টাইম কনজিউম করে নেবে কিন্তু। সেই জন্য আমি চেষ্টা করলাম এইরকম করে বুঝিয়ে দেওয়ার, যাতে 3টে নাম্বার আমরা গেস করে নিলাম, নিয়ে এটাকে সলভ করলাম। আচ্ছা দাঁড়া 1 মিনিট আসি, তারপর আমি কয়েকটা কিছু ইম্পর্টেন্ট জিনিস লেখাবো তোদেরকে দিয়ে। হ্যাঁ হ্যালো, শুনতে পাচ্ছি সবাই? আচ্ছা লাস্ট কয়েকটা ইম্পর্টেন্ট জিনিস এটার একটু লিখে রাখ, তারপর আমি ক্লাসটা ওভার করে দেবো। নেক্সট দিন আরো ভালো অঙ্ক কয়েকটা নতুন জিনিস দেখাবো, এএমজিএম টা বুঝিয়ে দেবো, তাহলে তো অলমোস্ট শেষ এই চ্যাপ্টারটা। তারপর শুধু কোয়েশ্চেন প্র্যাকটিস করলেই হয়ে যাবে। তো 3-4টে জিনিস যেটা আমি, যারা যারা জানিস তাদের জন্য তো খুব ভালো ব্যাপার, আর যারা জানিস না তারা এগুলো একটু লিখে রাখ, এগুলো পরের দিন কিন্তু কাজে লাগবে। একটা দুটো অঙ্ক এটা দিয়েও বুঝিয়েও রাখবো আমি, তাও দেখে রাখ। চলো এবার আমাকে বলো এক একজন করে, দেখা যাক। সাম অফ দ্য ফার্স্ট n ন্যাচারাল নাম্বারস, এগুলো আমাকে বলবি সবাই। সাম, আর লিখে রাখবি এগুলো, সাম অফ দ্য ফার্স্ট n ন্যাচারাল নাম্বারস। হোয়াট ইজ দ্য ফর্মুলা? আচ্ছা এটাকে ডিনোট করা হয় এরকম একটা সাইন দিয়ে, দিস ইজ কল্ড সিগমা নোটেশন, ওকে? তো সিগমা অফ n, তো দিস মিনস 1 প্লাস 2 প্লাস 3 প্লাস 4 প্লাস 5 প্লাস ডট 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 টিল n, ওকে? তো সাম অফ অল দিস, এটা ফর্মুলা কি হয় বল?
হ্যাঁ, সাম অফ ফার্স্ট এর ন্যাচারাল নাম্বারস এর ফর্মুলা কি? सर n/2 a plus l। n/2 a plus z। হ্যাঁ, नहीं, a plus l बोली थी वो, मैं सम ऑफ एपी सीरीज का फॉर्मूला बोल। नहीं नहीं, सम ऑफ फर्स्ट एंड नेचुरल नंबर्स सेम ही होता है, सम ऑफ एपी सीरीज जैसा ही है ये फॉर्मूला भी। तो मैं एपी सीरीज का फॉर्मूला में ये बैठा के देखो, सेम ही आएगा। সেকেন্ড, এগুলো সবাই নিজের খাতায় লিখে রাখবি, এগুলো এগুলো কিন্তু ইম্পর্টেন্ট। সাম অফ ফার্স্ট এন অড ন্যাচারাল নাম্বারস। ঠিক আছে, অড ন্যাচারাল নাম্বারস এর সাম, যেটা হলো এইরকম দেখতে হয়, দেখ 2n-1 এইরকম লেখা যেতে পারে। ঠিক আছে, আচ্ছা আমাকে বল, প্রথম অড নাম্বারটা কি হয়? কেউ বল, ফার্স্ট অড নাম্বার কি? হ্যাঁ গাইস, ফার্স্ট অড নাম্বারটা কি এটা তো বল। 3। হ্যাঁ, सर 3। नहीं 1 यार, 1 है फर्स्ट ऑड नेचुरल नंबर। ओ हाँ हाँ 1। 1 सेकंड ऑड नेचुरल नंबर क्या है? 3 है। दोनों का सम कितना हो रहा है? 4। 4, तो फर्स्ट 2 का 4 हो रहा है। अच्छा, थर्ड ऑड नेचुरल नंबर क्या है? 5। तो 5 प्लस 4 कितना हो रहा है? 9। फोर्थ नेचुरल नंबर कितना है? 7। तो 7 प्लस 9 कितना हो रहा है? 16। उसके बाद कितना आता है? फिर आता है 9, तो 16 प्लस 9 25 ऐसे जा रहा है। तो इसका सम कैसा होगा? दिस विल बी नथिंग बट n स्क्वायर। ओके, sum of first n natural numbers, that is like this: 1 plus 3 plus 5 plus 7 plus 9 plus dot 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 ऐसे 2n-1 8 this is equals to n square। okay, third question, third वाला, sum of square of first n natural numbers, that is basically 1 square plus 2 square plus 3 square plus 4 square ऐसे करके डॉट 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 प्लस n स्क्वायर। इसका सम कितना होता है? दिस इज, ये सब याद रखना, n इंटू n प्लस 1, और एक तो होगा इधर में 2n+1, ओके, डिवाइडेड बाई 6 ऐसा। ठीक है, तीनों क्लियर है? किसी को कोई डाउट है अभी तक? सबको लिख रहे हो ये वाला पार्ट? फोर्थ, sum of cubes of first n natural numbers, basically 1 cube plus 2 cube plus 3 cube plus dot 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 plus n cube। इसका कितना होता है सम? याद रखना, दिस इज नथिंग बट इक्वल्स टू दिस वन, इसका होल स्क्वायर। अब इसका होल स्क्वायर कितना हो रहा था, कोई बताओ? सिग्मा एन का होल स्क्वायर कितना था? सिग्मा एन का वैल्यू कितना था?
n into n plus 1 by 2 একদম n ইন্টু n Only প্লাস whole ওয়ান square. বাই টু, আর তাহলে এই গোটাটা হয়ে যাবে whole square. হোল স্কোয়ার। একদম ওকে, কার কোনো ডাউট এটা নিয়ে? এবার দেখো একটা সাম দি, তারপরে আমি ছেড়ে দিচ্ছি, আজ এই ক্লাসটা অফ করে দেবো। কোনো জায়গায় অঙ্ক যদি এইরকম চলে আসে, sum of n terms of the series one into two square plus two into three square plus three into four square plus four into five square plus dot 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 এইরকম যদি আসে, আমি জাস্ট মেথডটা দেখাচ্ছি সলভ করার। इफ यू गाइस टेक अ क्लोजर लुक, हर एक टर्म कैसा दिख रहा है? हर एक टर्म ऐसा दिख रहा है n मल्टीप्लाइड बाई n प्लस वन का होल स्क्वायर, राइट? ऐसा दिख रहा है हर एक टर्म। नाउ दे आर आस्किंग द सिग्मा ऑफ दिस, ओके, दे आर आस्किंग द सम ऑफ दिस। ठीक है, किसी को कोई डाउट है अभी तक? किसी को कुछ पूछना है तो पूछ लो अभी। কারোর কি কোনো ডাউট আছে? আমি কি এগোবো তাহলে? नहीं भैया क्लियर है। ठीक है, ओके, so this will be like this। अब देखो मैंने बोला था n टर्म्स के लिए, ओके, यू कैन ब्रेक डाउन दिस फॉर्मूला एंड राइट फॉर n टर्म्स। पर अगर क्वेश्चन में पूछे फॉर 20 टर्म्स, ठीक है, कितना? 20 टर्म्स, 20 टर्म्स का वैल्यू कितना होगा फॉर 20 टर्म्स? अब तुमको बोलो सिग्मा ऑफ n क्यूब कितना था? दिस वाज लाइक दिस, n इंटू n प्लस वन बाई टू का होल स्क्वायर था, राइट? दिस वाज दिस सिग्मा n क्यूब, राइट? हाँ भैया। अच्छा, अब मैं n में अगर 20 का वैल्यू पुट कर दूं तो 20 21 बाई टू इसका होल स्क्वायर। ठीक है, ये एक मिल गया। अब ये हो गया सिग्मा n क्यूब के लिए। नेक्स्ट सिग्मा n, ये कितना था? n इंटू n प्लस वन बाई टू, एंड दिस विल बी 210 व्हेन n इक्वल्स टू 20। ये हो गया सिग्मा n का वैल्यू। और लास्ट है 2 ऑफ सिग्मा n स्क्वायर। अब सिग्मा n स्क्वायर का वैल्यू कितना था? क्या लिखा था मैंने सिग्मा n स्क्वायर का वैल्यू? यही था वैल्यू। अब इधर में 20 पुट कर दो तो 20 21 और इधर में दे रहा है 41 बाई 6।
ये हो गया सिग्मा एन स्क्वायर का, और इंटू 2 था इसलिए और एक तो इंटू 2, हेंस इट विल बिकम 5740। तो अब तीनों का सम कितना हो रहा है? 44100 प्लस 5740 प्लस 210। तो इन तीनों को अगर तुम लोग सम करोगे इट विल बिकम, देखो ये दोनों का ऐड करोगे तो इट विल बिकम 4400 प्लस 5950। तो लास्ट में 50 910 ऊपर में 1 फिर से 0 और ये वाला पार्ट, ये आ रहा है इसका सम। ओके, समझ आया इसको, ये वाला फॉर्मूला कैसे यूज होता है? मुझको जो सीरीज दिया हुआ था मैं उसको फर्स्ट ऑफ ऑल ब्रेक डाउन किया, उसका हर एक टर्म कैसा दिखता है। मैं देखा 1 इंटू 2 का स्क्वायर, 2 इंटू 3 का स्क्वायर, 3 इंटू 4 का स्क्वायर, 4 इंटू 5 का स्क्वायर। तो बेसिकली जो टर्म है इज मल्टीप्लाइड बाय द नेक्स्ट टर्म का होल स्क्वायर। तो n इंटू n प्लस 1 का होल स्क्वायर, तो इट विल बिकम n, और इधर में n स्क्वायर प्लस 1 प्लस 2n। तो इन दोनों को मल्टीप्लाई करने से मुझको मिलेगा n क्यूब प्लस n प्लस 2n स्क्वायर। अब इन लोगों का मैं तोड़ के लिख दिया, सिग्मा को हम लोग ऐसे तोड़ सकते हैं, पर पर्टिकुलर टर्म्स के लिए हम लोग तोड़ दिए। n क्यूब के लिए सिग्मा n क्यूब, फिर सिग्मा n, फिर सिग्मा 2n स्क्वायर। अब तीनों हम लोग के पास तीनों का फॉर्मूला था, सिग्मा n क्यूब का फॉर्मूला था हम लोग के पास इधर से, सिग्मा n क्यूब, दिस इज सिग्मा n क्यूब, दिस वाज सिग्मा n स्क्वायर और दिस वाज सिग्मा n। ये तीनों मिल गया था, तो हम लोग तीनों का फॉर्मूला में पुट किए कैसा होता है। फिर हम लोग का जो क्वेश्चन था दैट वाज अबाउट n इक्वल्स टू 20। जब n इक्वल्स टू 20 का वैल्यू पुट इन किए तो हम लोग को मिल गया 50,050 आंसर। तो यही आंसर है। ये जो पूरा सीरीज होता, अगर इसको हम लोग नेक्स्ट 20 टर्म्स के लिए खींचते तो इसका जो सम आता वो होता 50,050। समझ आया पूरा? अब यही पार्ट्स हम लोग बाद में भी यूज करेंगे, ठीक है। अच्छा, पूरा क्लास में आज जो जो समझाया एचपी एंड ऑल, किसी को कोई दिक्कत? नेक्स्ट क्लास हम लोग एरिथमेटिक मीन और जियोमेट्रिक मीन और इसको थोड़ा सा एक्सटेंड करेंगे, तो हम लोग का एपीजीपी खत्म हो गया और कुछ नहीं है ज्यादा पढ़ने को, उसके बाद बस प्रैक्टिस करना है। किसी को कोई डाउट है अभी तक? অঙ্গনা, অঙ্কিতা, রোহন, তিনজন, কোনো ডাউট? नहीं भैया। অঙ্গনা, দাদা ওই যে একটা ম্যাথস করালে না, যেটাতে ওই ই ইকুয়ালস টু এ বি স্কোয়ার বাই 2a মাইনাস বি এর হোল স্কোয়ার, ওইটা ছিল ট্রু আর ফলস। ওইটা হ্যাঁ। যখন তুমি ওই ভ্যালু গুলো নিয়ে করলে, হুম, তখন এই যে 1/6 1/9 আর ই ইকুয়ালস টু 1/18, এইটা কেন হলো না, ওটা একটু ডাউট লাগছে। ওটা ডাউট না ভাই, আমি না জানতাম না যে ইর মানে 1/6 1/9 আমি বুঝে গেছি এপিতে আছে। থার্ড টার্মটা কি হুম আছে আমি ঠিক ক্যাচ করতে পারছিলাম না, মানে এপিতে আমি তো এগুলো ভ্যালু পুট ইন করে করছিলাম, তো আমি জানি না থার্ড টার্মটা কি হবে। তো থার্ড টার্মটা আমি জাস্ট ক্যালকুলেট করে বার করলাম যে তাহলে কি হতে পারে, কি ফর্মুলা ইউজ করলাম। কোনো জিনিস এপিতে থাকলে যে ফর্মুলাটা হয় বি ইকুয়ালস টু এ প্লাস সি বাই 2, ওই যে হুম থার্ড টার্মটা ওইটাই আমি জানতাম না বেসিক্যালি। তো থার্ড টার্মটা ওইখান দিয়ে আমি বসিয়ে ক্যালকুলেট করে বার করে নিলাম যে থার্ড টার্মটা কি হচ্ছে। তো দেখতে পেলাম 1/18 হবে থার্ড টার্মটা, আর কিছু না। আচ্ছা। ঠিক আছে, হুম। শিওরলি বল, বুঝতে পেরেছিস কি বলতে চাইলাম? হ্যাঁ হ্যাঁ। ঠিক আছে। আচ্ছা, রোহন, রূপশ্রী আর সম্প্রীতি, তিনজনে কোনো ডাউট? না স্যার। আচ্ছা, রোহন আর সম্প্রীতি আমি বুঝতে পারছি তোরা নতুন, একটুখানি চাপ তো হবে বুঝতে এই ব্যাপারগুলো। তোরা একটু এপিজিপির আগের ক্লাসগুলো পর দেখ, তোদের অনেক ক্লিয়ার হয়ে যাবে ব্যাপারগুলো। আচ্ছা, রূপশ্রী কিছু বলছিলিস? না স্যার, কোনো ডাউট নেই। আচ্ছা,
সায়ন, শিবং, শ্রেয়া, তোদের তিনজনে কোনো ডাউট? না স্যার। সায়ন? স্যার এটা নিয়ে কোনো ডাউট নেই, কিন্তু একটা প্রবলেম ফেস করছি প্র্যাকটিস করার টাইমে। বল। যেমন আমি যখন ফার্স্ট টাইম কোচিং অ্যাডমিশন নিয়েছিলাম, তখন প্রথম দিন করেছিলাম পার্সেন্টেজের নিউমেরিক্যালস, হুম। অ্যান্ড এখন যদি আমি সেম অঙ্কগুলো করতে যাই, মানে তখন কোন অ্যাপ্রোচ নিয়ে স্টার্ট করেছিলাম অঙ্কটা, সেগুলো ঠিক মাথায় আসছে না, ভুলে ভুলে যাচ্ছি। তুই কি আমার সানডে ক্লাসটা করছিস? লাইভ হচ্ছে না, আমি ইউটিউবে দেখছি। তো ওই অ্যাপ্রোচটাই করবি, ওইটাই সব থেকে শর্ট অ্যাপ্রোচ কিন্তু ডুড। ওটা সব থেকে ইউজফুল আর সব থেকে শর্ট অ্যাপ্রোচ, ওইটাই ইউজ কর। আচ্ছা, মানে আমার মেইনলি প্রবলেমটা হচ্ছে ওই আগের দিন প্রিভিয়াস ইয়ার করছিলাম, তো এখানে যখন সিম্পল ইন্টারেস্ট, কম্পাউন্ড ইন্টারেস্ট সবকিছু একসঙ্গে মিক্স করে যে নিউমেরিক্যালস গুলো আছে, হুম। ওইখানে স্টার্টটা কিভাবে করবো? আচ্ছা, মানে তুই তারা সায়ন ছাড়া যারা যারা আছিস তোদের ডাউট নেই, তোরা বেরিয়ে যেতে পারিস, আনলেস তোরা সায়নের ডাউট শুনতে চাস। তাছাড়া যদি ইন্টারেস্ট না থাকে তোরা বেরিয়ে যেতে পারিস। তুই ওয়েট করে যা সায়ন, তুই বল, এবার তুই বল। অন্যরা যারা আছে তাদের জন্য ক্লাস ওভার, ঠিক আছে? হ্যাঁ, ওটাই, ওই মিসেলেনিয়াস যে কোয়েশ্চেন্স গুলো থাকে যেখানে সব কটা ডিফারেন্ট টপিকস মিক্স করা, ওইখানে এক্স্যাক্টলি কোন পয়েন্টটা দিয়ে